1인칭 단수 무라카미 하루키. 시나가와 원숭이의 고백. 나는 잠자코 뒷말을 기다렸다. 원숭이는 잠시 뒤 뒤를 긁적이다가 이윽고 말했다. 그런 연유로 저는 충족되지 않는 연정을 해소하기 위해 저 나름의 다른 방법을 써야 했습니다. 다른 방법이라 이를테면 원숭이의 미간 주름이 순간 깊어졌다. 빨간 얼굴도 조금 거무스름해진 것 같았다. 믿지 않으실지 모르겠지만 원숭이는 말했다. 아니, 아마 믿지 않으실 텐데요. 언제부턴가 저는 좋아하는 여자의 이름을 훔치게 되었습니다. 이름을 훔쳐? 네. 어떻게 된 일인지 몰라도 저는 그런 특별한 능력을 타고난 모양입니다. 마음먹으면 누군가의 이름을 훔쳐 제 것으로 만들 수 있습니다. 머릿속이 다시 혼란스러워지기 시작했다. 잘 이해가 안 되는데 내가 말했다. 내가 누군가의 이름을 훔치면 그 누군가는 자기 이름을 완전히 잃어버리게 되는 거야? 아니요. 그 사람이 이름을 완전히 잃어버릴 일은 없습니다. 제가 훔치는 것은 이름의 일부, 한 조각에 지나지 않으니까요. 하지만 덜어낸 만큼 이름의 두께가 조금 얇아지거나 무게가 가벼워지기는 합니다. 해가 구름에 가려지면 땅에 생긴 내 그림자가 그만큼 엷어지는 것처럼요. 경우에 따라서는 그런 결손이 생겨도 본인이 명확하게 알아차리지는 못할 수도 있어요. 뭐가 조금 이상한데 하는 정도죠. 하지만 그 중에 확실히 알아차리는 사람도 있을 테지. 자기의 이름의 일부를 도둑맞았다는 걸. 네, 그런 분도 물론 있죠. 가끔 자기 이름이 생각나지 않곤 합니다. 말할 것도 없이 매우 불편한 일입니다. 성가신 일이죠. 그리고 자기 이름이 낯설게 느껴지기도 하고요. 그 결과 어떤 경우에는 정체성의 위기 비슷한 것마저 겪습니다. 그런 일들은 오롯이 제 탓입니다. 제가 그 사람의 이름을 훔쳐서예요. 심히 죄송하게 생각합니다. 무슨 일이 있을 때마다 양심의 가책이 무겁게 짓누릅니다. 하지만 나쁜 짓인 줄 알면서도 도저히 훔치지 않고는 배길 수가 없습니다. 변명하는 건 아니지만 제 도파민이 그러라고 명령하거든요. 자, 어서 이름을 훔쳐버려. 법에 걸리는 일도 아니잖아 하면서. 나는 팔짱을 끼고 한동안 그 원숭이를 바라보았다. 도파민. 그리고 이윽고 말했다. 내가 훔치는 건 연심, 그러니까 성적 욕구를 품은 여자의 이름이라는 거지. 네, 맞습니다. 무턱대고 아무 이름이나 훔치지는 않습니다. 지금까지 몇 명 정도의 이름을 훔쳤는데. 원숭이는 진지한 표정으로 손가락을 꼽으며 헤아렸다. 손가락을 꼽으면서 느릿느릿 작은 목소리로 뭐라 중얼거렸다. 그러고는 얼굴을 들었다. 전부 7명입니다. 저는 7명의 여자 이름을 훔쳤습니다. 그 수가 많은지 적은지는 바로 판단하기 어려웠다. 나는 원숭이에게 물었다. 이름을 어떻게 훔치는데? 괜찮으면 그 방법을 말해줄 수 있을까? 주로 염력을 사용합니다. 집중력, 정신적 에너지죠. 하지만 그것만으로는 부족합니다. 그 사람의 이름이 적힌 물질적인 형태가 필요합니다. 신분증이 가장 이상적이죠. 운전면허증이나 학생증, 보험증, 여권 등. 아니면 이름표 같은 것도 괜찮고요. 하여튼 그렇게 구체적인 물건을 입수해야 합니다. 보통은 훔칩니다. 훔치는 수밖에 없습니다. 이래봬도 원숭이니까 빈집에 숨어들기는 그다지 어렵지 않거든요. 그리고 뭐든 이름이 적힌 적당한 물건을 찾아내서 들고 나옵니다.
그리고 그 여자의 이름이 적힌 물건과 염력을 써서 상대의 이름을 훔친다. 그렇죠. 그것에 적힌 이름을 오랫동안 응시하면서 정신을 오로지 한 점에 집중하고 사랑하는 이의 이름을 의식 속으로 고스란히 걷어들입니다. 시간이 오래 걸리고 정신적, 육체적 소모도 크지만 일심불란하게 어떻게든 해냅니다. 그렇게 그녀의 일부는 저의 일부가 됩니다. 그리하여 저의 갈 곳 없는 연정은 나름대로 무사히 충족되는 셈이죠. 육체적 행위 없이? 원숭이는 힘주어 고개를 끄덕였다. 네, 저는 어디까지나 원숭이지만 절대 천박한 짓은 하지 않습니다. 사랑하는 여자의 이름을 내 것으로 삼는다. 그것만으로 충분합니다. 분명 성적 욕망이 깔린 악행이긴 하지만 동시에 지극히 깨끗하고 플라토닉한 행위이기도 합니다. 저는 마음속에 있는 그 이름을 그저 남몰래 혼자 사랑할 뿐입니다. 마치 부드러운 바람이 초원을 가만히 훑고 지나가듯이. 나는 감탄해서 말했다. 하긴 어찌 보면 궁극의 연애라고도 할 수 있겠어. 네, 그것은 어찌 보면 궁극의 연애일지도 모릅니다. 하지만 동시에 궁극의 고독이기도 합니다. 말하자면 동전의 양면인 셈이죠. 그 둘은 꼭 달라붙어 영원히 떨어지지 않습니다. 이야기는 이렇게 일단락되었고 나와 원숭이는 한동안 맥주를 마시며 감시과자와 진미채를 조금씩 먹었다. 요즘에도 누군가의 이름을 훔치고 그래? 내가 물었다. 원숭이는 고개를 저었다. 그리고 팔에 난 뻣뻣한 털을 손가락으로 집었다. 마치 자신이 진짜 원숭이라는 사실을 새삼 확인하듯이. 아니요, 요즘에는 아무 이름도 훔치지 않습니다. 이 마을에 온 뒤로 마음먹고 그런 악행가는 연을 딱 끊었습니다. 덕분에 이제 이 하찮은 원숭이의 영혼은 나름대로 평온을 얻었답니다. 지금껏 얻은 7명의 여자 이름을 마음속에서 소중히 지키며 온화한 나날을 보내고 있습니다. 다행이네. 내가 말했다. 외람된 바람인지 모르지만 사랑에 대해서 변변치 않은 제 생각을 말씀드려도 괜찮을까요? 물론이지. 내가 말했다. 원숭이는 몇 번 커다랗게 눈을 깜빡였다. 긴 속눈썹이 바람에 흔들리는 종려나무 잎사귀처럼 하늘하늘 오르내렸다. 그리고는 한번 천천히 숨을 뱉었다. 멀리뛰기 섬수가 도움 닫기 전에 내쉬는 것처럼 깊은 호흡이었다. 제가 생각하기에 사랑이란 우리가 이렇게 계속 살아가기 위해 빼놓을 수 없는 연료입니다. 그 사랑은 언젠가 끝날지도 모릅니다. 어쩌면 결실을 맺지 못할지도 모릅니다. 하지만 설령 사랑이 사라져도 사랑을 이루지 못한다 해도 내가 누군가를 사랑했다, 연모했다는 기억은 변함없이 간직할 수 있습니다. 그것 또한 우리에게 귀중한 열언이 됩니다. 만약 그런 열언이 없다면 사람의 마음은, 그리고 원숭이의 마음도 풀 한 폭이 없는 혹한의 황야가 되고 말겠죠. 그 대지에는 온종일 해가 비치지 않고 안녕이라는 불꽃도 희망이라는 수목도 자라지 않겠죠. 저는 이렇게 이 마음에 라고 말하면서 원숭이는 털투성이 가슴을 손바닥에 댔다. 한때 연모했던 아름다운 7명의 여자 이름을 소중히 품고 있습니다. 저는 이것을 저 나름의 소소한 연료 삼아 추운 밤이면 근근히 몸을 덮이면서 남은 인생을 그럭저럭 살아볼 생각입니다. 그러고는 원숭이는 또 쿡쿡 웃었다. 그리고 몇 번 가볍게 고개를 저었다. 아무리 생각해도 이상한 말이네요. 모순이라고 할까요? 원숭이 인생이라니. 1인칭 단수 무라카미 하루키. 시나가와 원숭이의 고백.